మిత్రులారా నమస్కారం. నేను మీ డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్. ఈ వీడియోలో చాలా ముఖ్యమైన విషయాన్ని మనం తెలుసుకోబోతున్నాం. ఎంతోమందిని ఈ రోజుల్లో ఇబ్బంది పెడుతున్న సమస్య దగ్గు. అది కూడా రాత్రిపూట దగ్గు, అది కూడా పొడి దగ్గు, అది కూడా నిద్ర పట్టనివ్వకుండా చేసే దగ్గు. దీనికి ఏం చేయాలి, అసలు ఈ సమస్య ఎందుకు వస్తుంది, దీనికి సంబంధించిన ఆయుర్వేద ఔషధాలు ఏమిటి, ఈ సమాచారం తెలుసుకుందాం. మనం హాయిగా నిద్రపోవాలని పడక మీద చేరినప్పుడు గొంతులో ఏదో ఒక అడ్డంకి పడినట్టుగా అనిపిస్తుంది. ఆగకుండా దగ్గు రావటం మొదలవుతుంది. దీన్ని శోకపూర్ణ గళాసక్తం అంటుంది ఆయుర్వేదం. అంటే శోకం అంటే ఒక ముళ్ళు గుచ్చుకున్నట్టుగా గొంతులో అనిపిస్తూ ఉంటుంది. ఇది చాలా ఇబ్బందికరమైన విషయం. ప్రపంచవ్యాప్తంగా దాదాపుగా 40% మంది ప్రజలు ఏదో ఒక సమయంలో ఈ పొడి దగ్గు డ్రై కాఫ్ బారిన పడుతున్నారని గణాంకాలు చెబుతున్నాయి. భారతదేశంలో మారుతున్న వాతావరణం, అలాగే పెరిగిన కాలుష్యం దీనికి ప్రధాన కారణాలుగా ఉంటున్నాయి. ఈ మధ్య మీరు చూసే ఉంటారు, ఢిల్లీలో అయితే ఇక ఇంతకు ముందెన్నడూ లేనంత స్థాయిలో పొల్యూషన్ పెరిగిపోయింది. హైదరాబాద్, బెంగళూరు ఇలాగా అన్ని సిటీస్లో, ఆఖరికి పల్లెటూళ్ళలో కూడా ఈ సమస్య పెరిగిపోతూనే ఉంది. చాలామందికి పగటిపూట ఆరోగ్యం బాగానే ఉన్నట్టు అనిపించినా రాత్రి వేళల్లో ఈ దగ్గు అనేది ఉధృతం అవుతూ ఉంటుంది. దీనివల్ల సరైనటువంటి నిద్ర ఉండదు. మరుసటి రోజు దాని ప్రభావం అనేది ఆ వర్క్ మీద పడుతుంది. పనిలో ఏకాగ్రత దెబ్బతింటుంది. అలాగే రోజంతా విపరీతమైన నీరసంగా ఉంటుంది. కేవలం దగ్గు మందులు అంటే కాఫ్ సిరప్స్ వాడటం వల్ల ఏదో తాత్కాలికంగా మీకు రిలీఫ్ అనిపిస్తుంది, కానీ అసలు సమస్య ఎక్కడుందో గుర్తించడం అనేది, దాన్ని ఐడెంటిఫై చేసి పరిష్కరించుకోవడం అనేది చాలా అవసరం. ఆయుర్వేదం ప్రకారంగా పొడి దగ్గుని వాతజ కాశ అంటారు. శరీరంలో వాయుతత్వం పెరగటం, అలాగే గొంతు భాగంలో తేమ తగ్గటం వల్ల ఈ సమస్య వస్తూ ఉంటుంది. వాతాన్ని తగ్గించే గుణం ఉండేటటువంటి పదార్థాన్ని వాడటం ద్వారా దీన్ని చాలా ఈజీగా అదుపు చేయొచ్చు. మన వంటింట్లో ఉండేటటువంటి మిరియాలు, తేనె ఇలాంటివి ఈ సమస్యని పరిష్కరించడానికి అద్భుతంగా పనిచేస్తాయి. ఈ వీడియోలో పొడి దగ్గు వెనుకున్న సైన్సు, అలాగే ఆయుర్వేద రహస్యాలు, పరిష్కారాలు వీటిని మనం తెలుసుకోబోతున్నాం. ఈ వివరాల్లోకి వెళ్దాం. పొడి దగ్గు అంటే ఏమిటి అసలు, ఇది ముందు తెలుసుకోవాలి. పొడి దగ్గు అనేది ఏమిటి అంటే గొంతులో కానీ లేదా శ్వాసనాళాల్లో కానీ అంటే బ్రాంకియల్ ట్యూబ్స్లో కానీ ఏదో ఒక ఇరుక్కున్నట్టు అనిపించే ఒక ప్రతిచర్య. శోకపూర్ణ గళాసక్తం అంటారు దీన్ని. అంటే ముళ్ళు గుచ్చుకున్నట్టుగా ఉండటం. దీంట్లో కఫం బయటికి రాదు, కేవలం గొంతు గరగరగా ఉంటుంది, మంట పుడుతూ ఉంటుంది, ఎంత తగ్గినా రిలీఫ్ ఉండదు. దీని వైద్య పరిభాషలో నాన్ ప్రొడక్టివ్ కాఫ్ అంటే ఉత్పాదకత, ప్రొడక్షన్ లేని దగ్గు అని అంటారు. మన శరీరంలో శ్వాస వ్యవస్థ ఉంటుంది కదా, రెస్పిరేటరీ సిస్టమ్. దీని రక్షణ కోసం దగ్గుని ఒక ఆయుధం కింద మన శరీరం ఎంచుకుంటుంది, వాడుకుంటుంది. దుమ్ము, ధూళి లేదా వైరస్ ఇవి మన శ్వాసనాళాల్లోకి వెళ్ళినప్పుడు వాటిని బయటికి పంపడానికి ఈ మెదడు దగ్గుని ప్రేరేపిస్తుంది. అయితే పొడి దగ్గులో ఏం జరుగుతుందంటే ఇలాంటి వ్యర్థాలు ఉండవు. మనం అనుకున్నట్టుగా దాన్ని బయటికి పంపించేటువంటి వ్యర్థాలు ఉండవు. కేవలం గొంతు పొడిబారటం వల్ల ఆ కణజాలం ఇబ్బందికి గురవుతుంది, రేగుతుంది. దీనివల్ల గొంతులో పుండు పడినట్టుగా అనిపించడం, మాట్లాడటం కష్టంగా మారటం ఇలాంటి ఇబ్బందులు వస్తూ ఉంటాయి. మిరియాలు, తేనె ఈ కాంబినేషన్ తోటి ఈ పొడి దగ్గుని ఎదుర్కోవచ్చు. ఇందుకు దీన్ని ఎలా తయారు చేసుకోవాలి, ఈ ఫలితాలు ఎలా ఉంటాయి, ఇది తెలుసుకుందాం. మిరియాలలో పైపరైన్ అనేటటువంటి ఒక పదార్థం ఉంటుంది. ఇది గొంతులో ఉండేటువంటి ఆ నరాల్ని ఉత్తేజితం చేసి రక్త ప్రెషర్ని పెంచుతుంది. మిరియాలు వేడితత్వాన్ని కలిగి ఉంటాయి. ఇవి గొంతులో ఉండేటటువంటి ఆ పెరిగిపోయిన ఇన్ఫ్లమేషన్ని తగ్గిస్తాయి. ఇక్కడ ఇది కీలకం. ఇలా తగ్గించడంలో కీలక పాత్ర పోషిస్తాయి. ఇది మళ్ళీ దీనికి ఇతర తత్వాలు కూడా ఉన్నాయి. యాంటీసెప్టిక్ నేచర్ ఉంటుంది. ఈ గుణాలు యాంటీ ఇన్ఫ్లమేటరీ నేచర్ ఉంటుంది కాబట్టి గొంతులో ఉండేటువంటి క్రిముల్ని ఇది చంపుతుంది. ఇక తేనె గురించి చెప్పేదే ఉంది. తేనె ఒక సహజమైన మృదుత్వాన్ని ఇచ్చే పదార్థం కింద, డెముల్సెంట్ కింద పనిచేస్తుంది. కేవలం తేనెని నీళ్ళలో కలిపి తాగినా రిలీఫ్ వస్తుందంటే తేనె పనితీరు మీకు అర్థమవుతుంది. ఇది గొంతు గోడలపైన ఒక రక్షణ పొరలాగా ఏర్పడి చికాకుని, ఇరిటేషన్ తగ్గిస్తుంది. అనాలి అనిపించడాన్ని తగ్గిస్తుంది. తేనెలో ఉండేటటువంటి యాంటాక్సిడెంట్ గుణాలు రోగనిరోధక శక్తిని పెంచుతాయి. 1/2 టీ స్పూన్ మిరియాల పొడిని ఒక చెంచాడు తేనెతో కలిపి తీసుకోవడం వల్ల ఇది ఒక సహజమైన సిరప్లాగా పనిచేస్తుంది. ఈ మిశ్రమం గొంతుని తేమగా ఉంచి రాత్రిపూట హాయిగా నిద్రపట్టేలాగా చేస్తుంది. అయితే రాత్రిపూట దగ్గు ఎందుకు ఎక్కువ అవుతుంది, ఇది కూడా తెలుసుకోవాల్సిన అవసరం ఉంటుంది. మనం పడుకున్నప్పుడు గురుత్వాకర్షణ వల్ల శరీరం నుండి శ్లేష్మం గొంతు వెనక భాగంలో చేరుతుంది. దీన్ని పోస్ట్ నేసల్ డ్రిప్ అంటారు, లేదా పోస్ట్ నేసల్ డిశ్చార్జ్ అంటారు. ముక్కు లేదా ఈ సైనస్ నుంచి స్రవించేటటువంటి స్రావాలు నేరుగా గొంతులోకి వెళ్ళటం వల్ల గొంతు నాళం అంటే ఫారింగ్స్ రేగుతుంది, చికాకు గురవుతుంది, దగ్గు వస్తుంది, ఒక కాంపెన్సేటరీ మెకానిజం లాగా. అయితే ఇదే సందర్భంగా యాసిడ్ రిఫ్లెక్స్ సమస్య గురించి కూడా చెప్పుకోవాలి. రాత్రిపూట దగ్గు ఎక్కువ రావడానికి కారణం యాసిడ్ రిఫ్లెక్స్ కూడా. అంటే భోజనం చేసిన వెంటనే పడుకోవటం వల్ల కడుపులో ఉండే అమ్లాలు వెనక్కి పోటేస్తాయి, వెనక్కి తన్ని గొంతులోకి వస్తాయి. దీన్ని యాసిడ్ రిఫ్లెక్స్ అంటారు. GERD అనే పేరుతో కూడా పిలుస్తారు. ఈ అమ్లాలు గొంతులో ఉండేటువంటి సున్నితమైన కణాలను తాకినప్పుడు తీవ్రమైన పొడి దగ్గు వస్తుంది.
గాలిలో ఉండేటువంటి తేమ తగ్గటం కూడా రాత్రిపూట ఈ సమస్య పెరగడానికి ఒక కారణం అవుతుంది. మన గదిలో ఏసీ లేదా ఫ్యాన్ గాలి నేరుగా ముక్కు మీద పట్టడం వల్ల శ్వాసనాళాలు ఎండిపోయి దగ్గుని పెంచుతాయి. మరి దీనికి తీసుకోవాల్సినటువంటి ఆహార నియమాలు ఏమిటి, ఇది కూడా తెలుసుకోవాలి. మసాలా ఆహారాలకు దూరంగా ఉండటం చాలా ముఖ్యం. పొడి దగ్గున్న టైంలో నూనెలో వేయించినటువంటి పదార్థాలు, అధిక కారంగా ఉండే పదార్థాలు జోలికి వెళ్ళకండి. ఇవి యాసిడ్ రిఫ్లెక్స్ సమస్యని, దగ్గుని ఉధృతం చేస్తాయి. పుల్లటి పండ్లు లేదా నిమ్మరసం లాంటివి కూడా గొంతులో మంటను పెంచే అవకాశం ఉంటుంది కాబట్టి వీటి నుంచి కూడా దూరంగా ఉండండి, తక్కువ తీసుకోవాలి వీటిని. అందుకే ఆయుర్వేదంలో ఈ పులుపుని వజ్జనీయంకి అని చెప్తూ ఉంటాం. అన్నిటికీ మించి సరైన భోజన సమయాలు పాటించాలి. రాత్రి భోజనానికి పడుకోవడానికి మధ్య కనీసం ఒక 2 గంటలు సమయం ఉండేలాగా చూసుకోండి. భోజనం చేసిన వెంటనే పడుకోవటం వల్ల జీర్ణక్రియ అంటే డైజెషన్ మందగిస్తుంది, దగ్గు వచ్చే అవకాశం పెరుగుతుంది. పడుకునేటప్పుడు ఆ తల కింద దిండు కాస్త పెట్టుకుంటే కొంచెం ఎత్తుగా పడుకోవటం వల్ల శ్లేష్మం గొంతులోకి చేరకుండా ఉంటుంది. దీనివల్ల రాత్రిపూట వచ్చేటటువంటి దగ్గు తగ్గుతుంది. సరే, మరి సమస్య తీవ్రంగా ఉంటే అప్పుడు ఏం చేయాలి? ఆయుర్వేద ఔషధాలు అనేవి చాలా అద్భుతంగా పనిచేస్తాయి. వీటిని ఎలా వాడాలనేది మీరు తెలుసుకోవాల్సిన అవసరం ఉంటుంది. ఇలాంటి వాటిల్లో అతి ముఖ్యమైనది ఏంటంటే ముందు చెప్పుకోవాల్సింది ఒకటి ఉంది, సితోపలాది చూర్ణం. ఇది పొడి దగ్గుకి ఆయుర్వేదంలో ది బెస్ట్ మెడిసిన్ కింద చెప్తాం. దీంట్లో పటిక బెల్లం, వెదురుప్పు, పిప్పళ్ళు, అలాగే దాల్చిన, ఇలాయచి ఇలాంటివి ఉంటాయి. దీన్ని రోజుకి 2 సార్లు పూటకి 3 గ్రాముల మోతాదుగా తేనెతో కలిపి తీసుకోవాలి. ఇది గొంతుల తేమని పెంచుతూ శ్వాసనాళాల వాపును తగ్గిస్తుంది. తద్వారా గొంతు నుంచి ఆ గొంతులో ఇరిటేషన్ నుంచి రిలీఫ్ వస్తుంది, పొడి దగ్గు తగ్గుతుంది. తర్వాత చెప్పుకోవాల్సింది తాళిసాది చూర్ణం. ఈ ఔషధం ఊపిరితిత్తుల ఆరోగ్యానికి మేలు చేస్తుంది. ఇది వాతాన్ని అలాగే కఫాన్ని సమతుల్యం చేస్తుంది. దీన్ని ఒక 1/2 టీ స్పూన్ మోతాదుగా గోరువెచ్చని నీళ్ళతోటి లేదా అల్లం రసంతో కలిపి రోజుకి 2 సార్లు తీసుకోవాలి. ఇది శ్వాస వ్యవస్థలో ఉండేటువంటి అవరోధాలను తొలగిస్తూ గాలిని సులభంగా ఆడేలాగా చేస్తుంది. ఖదిరాది వాటి గురించి కూడా ముఖ్యంగా చెప్పుకోవాలి. ఇది చప్పరిచ్చే మాత్రల రూపంలో దొరుకుతుంది. వీటిని బొగ్గన పెట్టుకొని నెమ్మదిగా రసాన్ని మింగటం వల్ల గొంతులో ఉండే గరగర, మంట వెంటనే తగ్గుతాయి. దీంట్లో ఉండేటువంటి ఖదిర అంటే చండ్ర సారం గొంతు కణజాలాన్ని స్ట్రెంథెన్ చేస్తుంది. దీన్ని రోజుకి 3 నుంచి 4 సార్లు కూడా వాడుకోవచ్చు. మాత్రల రూపంలో చప్పరిచ్చి మింగాల్సి ఉంటుంది. అవసరమైతే వైద్య సలహా తీసుకోవాలి. కంటకారి అవలేహ్యం అనేది కూడా ఒక ప్రత్యేకమైనటువంటి పొడి దగ్గును తగ్గించే మందు. ఇది ఒక లేహ్యం ఫామ్లో ఉంటుంది. ఇది శ్వాసనాళాల వాపును తగ్గిస్తుంది, ఇన్ఫ్లమేషన్ తగ్గించడానికి అద్భుతంగా పనిచేస్తుంది. దీన్ని ఒక 1/2 టీ స్పూన్ నుంచి టీ స్పూన్ మోతాదుగా పడుకునే ముందు తీసుకోవాలి. ఇది రాత్రిపూట వచ్చేటువంటి దగ్గు ఉధృతిని తగ్గించి ప్రశాంతమైన నిద్రను కలగజేస్తుంది. వ్యోషాది బట్టి కూడా ప్రముఖంగా పనిచేస్తుంది ఈ పొడి దగ్గులో. జలుబు వల్ల వచ్చేటువంటి ఈ పొడి దగ్గుకి ఇది మంచి పరిష్కారం. అంటే రియాక్షనరీగా పొడి దగ్గు వస్తూ ఉంటుంది. పిప్పళ్ళు, మిరియాలు, అల్లం లాంటి పదార్థాలతో తయారయ్యే మాత్రల రూపంలో ఉంటుంది. ఇది గొంతు లోపల ఉండేటువంటి ఇన్ఫెక్షన్ తగ్గిస్తుంది. దీన్ని బొగ్గన పెట్టుకొని చప్పరించడం వల్ల గొంతులో ఉష్ణోగ్రత అనేది సమతుల్యం అయ్యి గరగర అనేది తగ్గుతుంది. ముగింపుగా ఒక ముఖ్యమైన విషయాన్ని మీకు విన్నవించాలి. పొడి దగ్గు అనేది కేవలం ఒక లక్షణం మాత్రమే. ఇది ఇతర అనారోగ్యాలకు సంకేతం కావచ్చు. మన వంటింట్లో ఉండేటువంటి చిట్కాలు కానీ ఆయుర్వేద పద్ధతులు కానీ ప్రాథమిక దశలో ఉన్న దగ్గుని సమర్థవంతంగా నివారిస్తాయి. అయితే దగ్గు వారం రోజులకి పైగా తగ్గకుండా ఉన్నా, జ్వరం లాంటి ఇతర లక్షణాలు ఉన్నా అప్పుడు అశ్రద్ధ చేయకూడదు, వైద్య సలహా తీసుకోవాలి. ముఖ్యంగా రాత్రిపూట దగ్గుతో ఇబ్బంది పడేవాడు ఇప్పుడు చెప్పుకునే విధంగా మిరియాలు, తేనె మిశ్రమాన్ని వాడుతూ తగిన జాగ్రత్త తీసుకోవాలి. సరైన ఆహారం, జీవనశైలి మార్పులు మీ శ్వాస వ్యవస్థను ఆరోగ్యంగా ఉంచుతాయి. చిన్నపాటి జాగ్రత్తలు పాటిస్తే మీ ఆరోగ్యాన్ని మీరు కాపాడుకోవచ్చు. సహజమైన చికిత్సలతోనే దీర్ఘకాలపు సమస్యలకు మంచి పరిష్కారం లభిస్తుంది. ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం మీ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియోలో అప్లోడ్ అవడంతో ఆ విషయం మీకు తెలియాలనుకుంటే బెల్ బటన్ క్లిక్ చేయండి. అప్పుడు మీకు నోటిఫికేషన్ వస్తుంది. ఆ నోటిఫికేషన్ మీరు క్లిక్ చేస్తే ఆ వీడియోని మిస్ కాకుండా చూడగలుగుతారు. అలాగే ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. అప్పుడు ఇది మరింత ఎక్కువ మందికి రికమెండ్ అవుతుంది. ఈ వీడియో తరకు పర్పస్ సర్వ్ అవుతుంది. అంటే అందరికీ ఆరోగ్యం అన్న మన అభిలాష, మన ఆకాంక్ష నెరవేరుతాయి. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శత వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. Stay healthy, stay happy, be positive, keep smiling. Love you all. Subham.